আমার উম্মত, যে সময় তুমরা মুয়াজ্জিনর আজান হুনো, মুয়াজ্জিনে যেতা কইন, তুমরাও তা কইও, মুয়াজ্জিনে যে শব্দ অকল কইন, তুমরাও শব্দ অকল কইও। সওয়াব কিতা, ফজিলত কিতা? বুলে, মুয়াজ্জিনর আজানর জবাব দিলে আল্লাহ তাআলায় পিছনর গুনা মাফ করি দেইন। হ্যাঁ, পিছনর গুনা মাফ করে। বাদে দোয়া পড়িও, "اللهم رب هذه الدعوة التامة"। দোয়া পড়িও। দোয়া পড়লে কি অইবো? বুলে, আজানর বাদে যাইনি দোয়া পড়িবায়, এর লাগি আমি নবীর শফাআত ওয়াজিব অইযিবো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শফাআতর দরকার আছে নি? সারা জাগা অকল পাস অইয়া অইয়া আইছে, থানাত আইয়া বরাদ্দটা আটকি রইছে, টিয়নো সাবর দস্তখতর কারণে। ইলা আছে নি বরাদ্দ অকল? কিতাবা বুলে টিয়নো সাব ছুট্টিত গেছইন, এখন কিতা বুলে বেমার পড়ি গেছইন, বুলে এখন কিতা বুলে মহিলা আছলা, তান বাইচ্চা একটা অইগেছে কাইলকু। ও তান ছুট্টি আরো 1.5 মাসর লাগি বাড়ি গেছে গি। এ আল্লাহ, আমার বরাদ্দ বুলে, আর বেটি তো না আইলে, আর বেটিয়ে দস্তখত না দিলে দেওয়া যিত না। বেটিয়ে দস্তখত, টিয়নো সাবে দস্তখত না দিলে, আল্লাহ, আমরা টিয়নো sub, OC sub, দারোগা sub, police, সেনাবাহিনী, army, BDR, RAB, আল্লাহ, আমরার ইতা রক্ষক ভাই অকল, আল্লাহ, সবরে সৎ বানাই দেও, সবরে নমাজি বানাইয়া দেও। বাজারর ভাই অকল, ও বাজারর ভাই অকল, নামাজ পড়ো, হক উপায়ে ব্যবসা বাণিজ্য করো, কিয়ামতর দিন বেলা হিসাব আল্লাহ তাআলায় জন্নতো দিবা। নবীদের সুন্নত, সিরতুন নবী, নবীদের সুন্নত, আমরার নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত, ব্যবসা। খাদিজা রাদিয়াল্লাহু আনহার মাল লইয়া শাম দেশো তিজারতো গেছইন। চাচা আবু তালিবর লগে 12 বছরর বয়সো শামর দেশো তিজারতো লগ ছাড়ছইন না, লগে লগে গেছইন, ছাগল রাখছইন। প্রত্যেক নবী অকলে, "ما من نبي إلا وقد استرعى الله الغنم", সব নবী অকলে ছাগল রাখছইন। ও ফার্নিচারর দোকানদার ভাই অকল, জাকারিয়া নবী সাল্লাল্লাহু আলাইহি সাল্লামর ফার্নিচারর দোকান আছিল, নিজে লাকড়ি মিস্তরি আছলা। বুখারী শরীফর হাদিস, "كان زكريا عليه السلام نجارا"। জাকারিয়া নবী সাল্লাল্লাহু আলাইহি সাল্লাম কাঠ মিস্তরি আছলা, নিজে কাঠর মাল বানাইতা, নিজে বেচিতা, নিজে বেচিতা। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর কি সিফত, কি সিরত? বুলে, সৎ কথার আদেশ দিতা, সৎ মাতিও। এ ফার্নিচারর দোকানদার অকল, পুরা পয়সা লইয়া ফলক মিলাইয়া, "ই ফলক উলক দিছো নি?" বুলে, "না, না, আপনারে ফলক দিলাইমু কিলা?" এক 6 মাস বাদে এক টুকরা ফুকে খাইলিছইন। "কিতারে বা, কইলায় নু ফলক উলক দিছো না?" বুলে, "পুরা সৎ মাতিয়া ব্যবসা টিকাইল যায় না।" বুলে, "এক লগে নু হজ করি আইলাম।" বুলে, "হজ তো মক্কা শরীফ করি আইছি, আর ব্যবসা তো সিলেট করিয়ার।" কিতা জবাব? হজ তো করি আইছি মক্কা শরীফ, আর ব্যবসা কিয়ানো করিয়ার? সিলেট। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি সিরত? "يأمرنا بالصلاة", নামাজর আদেশ দিতা, "والصدق", 2 নম্বরেউ সততা, সৎ উপায়ের ব্যবসা করো। জাকারিয়া আলাইহিস সালামর ফার্নিচারর দোকান আছিল, দাউদ আলাইহিস সালামর লুয়ার দোকান আছিল, নিজে মিস্তরি, লুয়ার আতিয়ার বানাইতা। "وألنا له الحديد", আল্লাহ তাআলায় দাউদ আলাইহিস সালামর হাতো মুজিজা দিয়া দিছলা, লুয়া আতো রাখলে মম লাখান গলি যাইতো। আতো লুয়া রাখলে মোমবাত্তি লাখান অলা গলি যাইতো গিয়া, আর তাইন টানি টানি ছিড়ি ছিড়িয়া আত দি যাতাই যাতাই লাড়াইর জেরা বানাইলিতা, লাড়াইর জেরা বানাইলিতা, লাড়াইর জেরা বানাইলিতা, লাড়াইর জেরা বানাইয়া বাজারো নিজে নিয়া বেচিতা। একটা জেরা বেচিতা 4000 দিরহম। সাহাবায়ে কেরামর খেত আছিল, হযরত রাফে ইবনে খাদিজ রাদিয়াল্লাহু তাআলা আনহু, বেশি জমিন আছিল তান তানর। এ জমিন বাগি দেওয়ার মুসলা রাফে ইবনে খাদিজ রাদিয়াল্লাহু তাআলা আনহু থাকি, তাইন তাইন জমিন বাগি দিতা। কইন, "كنا أكثر الأنصار حقلا", আনসারি অকলর মাঝে সবচেয়ে বেশি জমিন আমরার আছিল। সারা জমিন খেত করতাম পারতাম না, কিছু জমিন বাগি দিলাইতাম। আদি ইবনে হাতিম রাদিয়াল্লাহু আনহু শিকার করতা, হরিণ শিকার করতা। এর কারণে শিকার করার মুসলা, হরিণ শিকার করার, পাখি শিকার করার মুসলা, ই হাদিস অকল হযরত আদি ইবনে হাতিম রাদিয়াল্লাহু তাআলা আনহু থাকি, আদি ইবনে হাতিম রাদিয়াল্লাহু তাআলা আনহু থাকি। মদিনা শরীফর বাজারো সাহাবায়ে কেরাম অকলে খেজুরর দোকান দিতা। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত, বাজারো যাইতা, অতা চেক করতা, কেউ কেউরে ধুকা দিরানি, ঠগিরানি। বাজারো গিয়া, مر النبي صلى الله عليه وسلم, মিশকাত শরীফ কিতাবুল বুয়ুত হাদিস আছে, নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লাম বাজারো গেছইন, গিয়া খেজুরর বস্তাত আত মারছইন বা আটা ময়দার বস্তাত, উপরে তো হুকনা, তলে বার অইগেছে ভিজা। বস্তাত মারছইন আত, তলে ভিজা। "মা হাযা ইয়া সাহেবাত", এ দোকানদার, ইতা কিতা বেটা? উপরে দেখা যায় যে কনকনা হুকনা আর তলে ভিজা, অবায় দেখছে ভিজা। বেটায় কয়, "মেঘ দিলাইছিল।" বুলে, "এমন মেঘ দিছে, উপরে হুকনা থইয়া তলে ভিজাইলিছে।" আহ, মেঘর এক আখল যে দেখরায়নি, দোকানদারর অত পক্ষপাতি করছে, উপরে হুকনা থইয়া তলে ভিজাইলিছে। এ বেটা, ইতা ই কি? নিচে ভিজা, উপরে হুকনা। "মা হাযা ইয়া সাহেবাত তাআম?" ক্বালা, "আসাবাতহুস সামাউ ইয়া রাসূলাল্লাহ।" ক্বালা, "আফালা জাআলতাহু ফাওকাত তাআম কাই ইয়ারাহুন নাস? মান গাশশানা ফালাইসা মিন্না।" এ বেটা, তে ভিজা অগুইন উপরে লাখনা না কেনে, মানষে দেখিয়া তার পছন্দ লাগলে নিলো অনে। তলে ভিজা থইয়া, উপরে হুকনা থইয়া, উম্মতরে ধুকা দিরায়। যেইন আমার উম্মতরে ধুকা দিবায়, তাইন আমার উম্মত নায়। এই তো আছিল রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত, যার কারণে বেদিন ইহুদি অকলে মাতিতা, "মা লিহাযার রাসূল ইয়াকুলুত তাআম ওয়া ইয়ামশি ফিল আসওয়াক।" কি জাতর এক রসুল, খানাও খায়, বিয়া শাদিও করে, বাজারও যায়, বাজারও যায়, বাজারও যায়, বাজারও যায়, খানাও খায়, বিয়া শাদিও করে। "মা লিহাযার রাসূল ইয়াকুলুত তাআম ওয়া ইয়ামশি ফিল আসওয়াক।" ব্যবসায়ী ভাই অকল, সাহাবায়ে কেরাম অকল আট জন গেছলা চীনর দেশো, আট সাহাবী ব্যবসায়ী বেশে, কারণ ব্যবসায়ী অকলর সব ধরনর মানষর লগে সম্পর্ক অইযায়। এমএ সাবর লগে, চেয়ারম্যানর লগে, পুলিশর লগেও, হেও আয় না চা খাইতো করি, পুলিশও, আর্মি, বিডিআরও আইন চা খাইতা করি, নাস্তা বাস্তা খাইতা করি, সব ধরনর মানষর লগে দোকানদার অকলর পরিচয় অইযায়। আট সাহাবী গেছলা ব্যবসায়ী বেশে চীনর দেশো, যে আট জনর সততার কারণে চীনর দেশো তারা থাকাকালীন 8 লক্ষ মানুষ মুসলমান অইছে। আট জন সাহাবী গেছলা, আট জন সাহাবী ব্যবসায়ী বেশে গেছলা। কইলা, "ব্যবসায়ী গেছে গিয়া বই, মালপত্র বেচিমু, আইজ ভাই আমরা থাকি সততা মিটি গেছে, যার কারণে অশান্তি আমরারে দখল করছে।" রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত, নামাজর আদেশ দিতা, সৎ মাতার, সততার আদেশ দিতা। আপনারার খিদমতো আমার আরজ, আমরা পাঁচ ওয়াক্তর নামাজ পড়মু, ইনশাআল্লাহ পড়মু তো? ফজরর নামাজ 8টার সময় না কিতা? ওয়াক্ত পাসান না ফরজ না 8টার সময় পড়া ফরজ? ওয়াক্ত পাসান না ফরজ নি না 8টার সময় পড়া ফরজ? ওয়াক্ত পাসান না তো এক ফরজ। নামাজ পড়মু, আজানর জবাব দিমু, আজানর বাদে দোয়া পড়িমু, সৎ উপায়ের ব্যবসা বাণিজ্য করমু, ডাইন আত দি দিমু, একে অইন্যরে সালাম করমু। এলাকার উলামা ভাই অকল, দুই এক বুজুর্গ বাদে বাকি তো ভাই অকল আপনারা আমার বয়সে ছোট অইবায়, আমার ফুয়ার সমান অইবায়, আমার শাগির্দ অকলর সমান অইবায়। আপনারার খিদমতো আহলে ইলিম হজরাত, আলিম অকল, তালবা অকল, আপনারার হাফিজ সাব অকল, আপনারার খিদমতো আরজ, বাজারর গল্লি বায় যাইতে ডাইনে বামে, "আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম।" ওলা এক 10 দিন সালাম করিয়া দেখো, সেই বাজারো সালামর পরিবেশ সৃষ্টি অইছে।